Hi, myself Dr. Surendra. I'm a consultant pulmonologist at Queen's NRI Hospital, Vizag. సో ఇవాళ మనం గురక వల్ల కలిగే నష్టాల గురించి మాట్లాడుకుందాం. జనరల్గా ఒక మిత్ అనేది ఉంది, గురక పెట్టి నిద్రపోయే వాళ్ళు బాగా నిద్రపోతున్నారు, బాగా సౌండ్ స్లీప్ ఉంటుంది అనే ఒక అపోహ ఉంది. కానీ అది నిజం కాదు. గురక పెట్టడం అనేది నార్మల్ కాదు. గురక పెట్టే వాళ్ళు కంపల్సరీ వాళ్ళకి స్లీప్ యాప్నియా ఉందా లేదా అనేది స్క్రీన్ చేయించుకోవడం మంచిది. అసలు గురక వల్ల ఏమవుతుంది అని అంటే, గురక పెట్టే వాళ్ళలో ఈ నెక్ తాలూకా మెడ తాలూకా కండరాల మధ్య ఫ్యాట్ డిపోజిషన్ అయిపోయి వాళ్ళ గాలి వెళ్ళే ఎయిర్వే ప్యాసేజ్ ఏదైతే ఉంటుందో అది నేరో అయిపోతుంది, అంటే సన్నగా అయిపోతుంది. అలా సన్నగా అయిపోవడం వల్ల అక్కడ గాలి టర్బులెన్స్ అంటే ఒక సుడిగుండెలాగా మారి ఆ సౌండే గురకలాగా వస్తుంది. సో ఈ గురక పెట్టే వాళ్ళలో షార్ట్ నెక్ అండ్ చబ్బీ నెక్ ఉండడం చాలా కామన్గా చూస్తూ ఉంటాం. అండ్ ఒబీస్ పీపుల్లోనే ఎక్కువగా ఈ గురక వస్తుంటుంది. సో నైట్ నిద్రపోయేటప్పుడు ఎవరైతే గురక పెడుతూ ఉంటారో వాళ్ళు క్లోజ్గా అబ్జర్వ్ చేయాల్సింది ఏంటి అంటే వాళ్ళు అబ్జర్వ్ చేయలేరు, వాళ్ళ బెడ్ పార్ట్నర్స్ ఎవరైతే ఉంటారో వాళ్ళు అబ్జర్వ్ చేయాల్సింది ఏంటి అంటే, గురకతో పాటు మధ్యరాత్రిలో పడుకున్న తర్వాత వాళ్ళు ఏమైనా చిన్న చిన్న మూమెంట్స్, అంటే చిన్న ఉలికిపడి లేవటాలు కానీ, గొంతు దగ్గర ఏదో అడ్డేస్తున్నట్టు లేచి కూర్చోవటం కానీ, ఎక్కువ దగ్గు వచ్చేయటం కానీ, నోరు తెరిచి గాలి తీసుకోవడం, నోరు డ్రై అయిపోవటం కానీ, ఇలాంటి సమస్యలు ఏమైనా ఉన్నాయా లేదా అనేది వాళ్ళు బెడ్ పార్ట్నర్స్ క్లియర్గా అబ్జర్వ్ చేయాలి. ఎందుకు ఇది అబ్జర్వ్ చేయాలి అంటే, గురక పెట్టే వాళ్ళలో ఎయిర్వే ప్యాసేజ్ ఏదైతే నేరో అయిపోతుందని చెప్పానో, నార్మల్గా మనం గాలి తీసుకునే ఎయిర్వే ఇలా ఉండాలి. అది గురక పెట్టే వాళ్ళలో ఇంత సన్నగా మారిపోతుంది. ఎప్పుడైతే సన్నగా మారిపోతుందో గాలి వెళ్ళడం, ఊపిరితిత్తులకి ఏదైతే గాలి మనకి వెళ్ళాలో అది తగ్గిపోతుంది. అది తగ్గిపోయినప్పుడు దాని తాలూకా ఒత్తిడి ఊపిరితిత్తుల మీద ఉంటుంది. అది ఈవెన్ గుండెకి కూడా ట్రాన్స్ఫర్ అవుతుంది. ఎప్పుడైతే అలా ట్రాన్స్ఫర్ అవుతుందో మనకి అదర్ ఇష్యూస్ అనేవి కామన్గా వచ్చే అవకాశాలు ఉంటాయి. అలా ఎలాంటివి అంటే ఆయాసం రావటం, పొద్దునపూట ఆయాసం రావటం, రాత్రి నిద్ర అనేది సరిగా ఉండకుండా ఉండటం. ఈవెన్ దో వాళ్ళు పడుకుంటున్నారు అనుకున్నా బ్రెయిన్కి సంబంధించినంత వరకు అది సౌండ్ స్లీప్ కాదు. దాని ఇంపాక్ట్ వల్ల పొద్దునపూట ఈజీగా నిద్రపోవటం, లైక్ టీవీ చూస్తూ నిద్రపోవటం, రెప్పలు వాల్చేయటం, డ్రైవింగ్ చేస్తూ పడుకుని పోవటం, ఖాళీగా ఉండి ఎవరూ డిస్టర్బ్ చేయకుండా ఉంటే ఎక్కువ నిద్రపోవటానికే ఇష్టపడడం, ఇలాంటివి జరుగుతూ ఉంటాయి. వీటితో పాటు ఇండైరెక్ట్గా ఈ స్ట్రెస్ వల్ల, ఒత్తిడి ఊపిరితిత్తుల మీద గుండె వల్ల ఉండటం వల్ల బీపీ ఉన్న వాళ్ళకి కంట్రోల్లో లేకపోవడం, లేని వాళ్ళకి డెవలప్ అయ్యే అవకాశాలు పెరగటం, షుగర్ కంట్రోల్ మిస్ అవ్వటం, వీటి వల్ల కొలెస్ట్రాల్ కంట్రోల్స్ మిస్ అవ్వటం, స్ట్రోక్ వచ్చే అవకాశాలు ఎక్కువగా ఉండటం, లైక్ బ్రెయిన్ స్ట్రోక్ కానీ హార్ట్ స్ట్రోక్ కానీ ఇలాంటివి వచ్చే అవకాశాలు ఎక్కువ ఉండటం, ఇవి కామన్గా అబ్జర్వ్ చేస్తూ ఉంటాం. సో ఎవరైతే గురక పెడుతున్నారో, ఎవరికైతే ఇప్పుడు నేను చెప్పిన కింద లక్షణాలు కనిపిస్తున్నాయో వాళ్ళ కన్సల్టింగ్ డాక్టర్ని కన్సల్ట్ చేసి స్క్రీన్ చేయించుకోవటం. స్లీప్ యాప్నియా, ఈ కండిషన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. సో ఈ స్లీప్ యాప్నియా అనేది ఉందా లేదా అనేది స్క్రీన్ చేయించుకోవటం చాలా చాలా ఇంపార్టెంట్. ఎందుకంటే దీని పర్యవసానాలు ఓన్లీ నిద్ర, దానికి సంబంధించినంత వరకే ఉండకుండా రిమైనింగ్ అన్ని ఆర్గాన్స్ మీద పడుతుండడం వల్ల ఎంత ఎర్లీగా మనం స్క్రీన్ చేసుకొని స్లీప్ యాప్నియా ఉందా లేదా అని స్క్రీన్ చేసుకొని దానికి సంబంధించిన ట్రీట్మెంట్ మనం వాడితే అంతలాగా అడ్వాంటేజ్ ఉంటుంది. సో గురక అనేది నార్మల్ సమస్య కాదు, గురక అనేది ఒక అబ్నార్మల్ ఇష్యూ. సో గురక పెట్టే వాళ్ళు ఖచ్చితంగా స్లీప్ యాప్నియా కోసం స్క్రీన్ చేయించుకోవడం మంచిది.